นี่ หมากของมัน นี่ ใหญ่เติบแล้วต้นอันนี้ ดกอยู่นี่ ตอนนี้กะสุก นี่ก็ มาทุกคน มากินข้าวนำกัน ตอนนี้ อันนั้น โดมกราบ โดม กราบทักทายสบายดี แล้วก็สวัสดีพ่อแม่พี่น้องเบิดหมู่สู่ผู้สู่คน สำหรับมื้อนี้เฮากะไปนอนไฮ่เนาะ ไปมื้อนี้กะสองคน มีคนไป น้าบ่าวของเฮานอนอยู่ไฮ่ เฮาก็เลยไปนำ ไปนอนนำเนาะ โอเค จุดประสงค์ของเฮาก็คือเฮาจะไปนอนใส่กับดักนกเนาะทุกคน โอเค ไปติดตามชมกันเลย นี่ ไปสองคนเนาะ ไปนำพวกน้าบ่าวอยู่เทิง นี่อาวุธของเฮา ตอนนี้ก็ได้เวลา 11 โมง กำลังย่าง บ้าน ย่างไปหาที่พักเถียงไฮ่พวกเฮานะ นี่ ปาดหมดทุกคนเลย Yang benarnya. ยังเด้ นี่ ตอนนี้เฮากะมาฮอดไฮ่ เฮาไว้เครื่องของเรียบร้อยเนาะ เรียบร้อย ฝนตกทุกคนนะ มันตกบ่แฮง อนนี้ฝนกะเซาตกเนาะ เฮากะจะเกียมออกเดินทาง ไปเฮ็ดต้นที่จะใส่กับดักติดนก นี่ นี่ ตอนนี้เฮากะข้ามห้วยแล้วกะย่างไปตามแหวเขาเนาะ แหวติดหนูเขา เฮาย่างขึ้นเทิง นี่ มีถ้ำใหญ่ เอาละ ข้ามชายแดนเนาะ มื้อนี้ ข้ามชายแดนฝั่งบ้านอาโลจ นี่ ต้นตัวนี้พอดีเลย นี่ หาจะถ่ายอัปเดตกกของมันเนาะทุกคน นี่เดี๋ยวมื้ออื่นไปติดเบิ่งนกปลาทุกคน โอ้ย บินไปบินมา นี่ หมากของมันทุกคน เบิ่งตัวนี้นกกินเบิดแล้วนี่ นี่ ใหญ่เติบแล้ว นี่ ใหญ่เติบแล้วตอนนี้ ย่านกับดักของเฮา 100 ปลายนี่น่าสิจะบ่พอเนาะทุกคน วิดีโอนะ มันแตกอ่ะ เจ้า เจ้าละ โอ้ มื้อนี้เฮ็ดเต็มที่ หลังจากเฮาเฮ็ดแล้ว เฮาก็มานอนไห้ ดกอยู่นี่เนาะ นี่ตัวมันสุก ตัวสีดำนี่มันสุก นี่ตัวมันสุกแนวนี้เนาะ นี่ ให้น้องชายผมเอายอด เป็นยอดให้ทางเขาเองก็บ่ฮู้นะ ส่วนเฮาเอาอันหนึ่งลง ตอนนี้ฝนก็ใกล้จะตกเนาะ เฮาก็จะเมือเลยใส่เถียงไฮ่ นี่ ข้ามห้วยอันนี้เนาะ ห้วยอาโละ ยามนี้นี่หลายน้ำทุกคนเอ้ย ตอนนี้ก็มาฮอดเถียงไฮ่ เขาเลยสะดักมาสะดัก ดอกคัก เป็นบรรยากาศธรรมชาติโคตรคักเลย มีอะไรไปติดต่อ แล้วนี่ แต่เฮาสิใส่ข้าวเลย จะทำก็ลักลอบ มีมา เป็นครับ 85,000 บาท ไปฮอดกก ตอนนี้ก็สุกแล้ว แต่เฮาสิป้องเลยข้าวนี่ เฮาสิเผาปีกล้วยที่เฮาหาเมื่อกี้นี่ บ่มีแล้วของกินนี่ เฮาบ่ได้หยัง แต่เฮาสิจ้ำปีกล้วยนี่แหละนะ นี่ ตอนนี้เฮาก็อยู่ข้างนอก นี่ก็สุก นี่ แมลงตกๆ เลย อะไรอัตดาอะไรผลิตยา อันนี้เอา แจ่วน้ำปลาทุกคน โอ้ อีกอย่าง พริก แจ่วน้ำปลา จ้ำหมากปี นี่ก็คือหมากเขือ หมากพาน นี่จะตักข้าวเนาะ และข้าวของเฮา โอ้โห โคตรคักเลยพี่น้อง เฮาสิกิน แต่กลางคืนจักหน่อยอีก สิออกหากินเลย ปาด อาหารแลงมื้อนี้ หมากพริก กินดอกพริก มาพี่น้องนี่ มากินข้าวนำกัน กินข้าวนำบ่าวดวงกับทีมงานของเฮานี่แหละ สำหรับอาหารมื้อนี้ก็คือ ปีกล้วยนี่แหละ ปีกล้วยป่านี่ แม่น ครับ บ่มีอีหยังกิน มา มา อาหารจนอุกเนาะ ยอดผักนี่แหละ ตัวเขาชี อาหารจนอุก มา ทุกคน มา มาทุกคน มากินข้าวนำกัน กินข้าวนำกันนี่ ปาด มื้อนี้กินนี่ ครับ ตะตึก มื้อของแซ่บเนาะ มันเออแจ่ไว้นั่นเลย บื้อง สองคนนี้บ่กิน มักปี แซ่บ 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 คักเว้ย เย็น ตอนนี้เฮาก็นั่งพักผ่อนเนาะ นี่เฮาก็นั่งพักผ่อนกับเบาดวง สบายดีนี่ทุกคน หรือว่าเอฟซีเบาต้อมนี่ ถ้าผู้ใดมักคลิปเดินป่าหรือว่าหากินนี่ ก็อย่าลืมนี่ เข้าไปติดตามช่องเบาดวงเดินป่านี่ นี่ ทีมงานของเฮาก็สุกก็ มื้อนี้ก็ได้ออกเดินทาง ไปหาการกบการเขียดตามห้วยเนาะ ไปยามนี้ก็เป็นยามน้ำหลายทุกคนเอ้ย สงสัยเฮาจะไปยากเนาะ เพราะว่าน้ำมันหลาย นี่ ตอนนี้นายพรานของเฮาก็เริ่มจะเหยื่อง จักสิได้คักไงหรือบ่ก็บ่ฮู้เนาะ สงสัยมื้อนี้อาจจะบ่ได้สักพอโตเนาะ เพราะว่าน้ำมันหลายนี่ ทุกคนเอ้ย เฮาขึ้นบ่ได้เนาะ ตัวนี้เนาะ No, that one. No. มันก็เป็นลง นี่จักสัตว์อีหยังกินอยู่นี่นะ กินพวกหยวก โอ้โห สัตว์ยักษ์ นี่เขียดสองโตทุกคนเอ้ย ปาด เบื้องซ้ายนี่ แล้วก็เฮ็ดคลิปนำเด้อ นายพรานของเฮาก็เกือบจะได้ยิงหนูแล้วเนาะ ถืกบ่ เอา โอ้ย ไหน เรียบร้อย เรียบร้อย ทุกคนเอ้ย อันนั้น โดมกราบ โดม ตะดังมาเจอ มาเจอทายเออ มาเจอทายเออ นี่ ได้ตัวหนูแล้ว โอ้ เฮายิงเมื่อกี้ นี่ หลังจากนี้เฮาก็ได้หนูตัวหนึ่ง เขียดสองตัว ตอนนี้ก็เวลา 11 โมงทุกคนเอ้ย คนเอ้ย นายพรานยิงสองนัดเนาะ สองคน ใส่หนูบ่ถืก นี่กำลังใส่กระสุน ปาด น้ำโคตรหลายทุกคนเลย อายน้ำมาแต่พุ้น นี่ มาฮอดตาด แล้วตาดตัวนี้สุด เฮาเหยืองนะ จักโมงก็บ่ฮู้ เบิ่งแต่นี้ฮับเลยแต่เทิงน้ำ ทุกคนเคยเบิ่งบ่คลิปโตพวกเฮาเก็บกระดูกเหยือง จักเท่าใดล่ะคนเบิ่ง เฮาเก็บอยู่เทิงพุ้น ปาดโธ่ พวกเฮาเคยไปยามแฮว แต่ว่าหมูป่ามันหลุด ก็เลยไปหาหมูป่า ก็เลยเจอกระดูกเหยืองอยู่แคมน้ำเนาะ บ่าวโดมเพิ่นไปจับเขียด นี่เขียดทุกคนเอ้ย เอาอยู่เด้อ นี่เขียดใหญ่ นี่ รวมทั้งหมดแล้วอยู่นี่ วันนี้เฮาได้จับก้อนเดียวหนึ่งสองโต ครบกับเขียดนี่แหละ เฮาได้จับนี่ แต่ตัวใหญ่เลยพี่น้อง นี่แหละ ตาดตัวนี้แหละ เฮาได้จับตะเขียดนี่ ลงมาตาด ว่าเฮาบ่ได้ถ่ายก่อนมาจับ อนนี้เฮาก็ย่างขึ้นจากห้วย จะเมือหาเถียงไฮ่ ได้ก็ประมาณห้าหกโตนี่แหละ กบกับเขียดหั่น ขี้คอสัตว์ก็มี ก็สิเมือเถียงไฮ่เด้อ นี่เฮาจะเมือหาเถียงไฮ่ ตอนนี้กะ 1 โมง 2 โมงแล้วทุกคน มันตกที่จะหาสิไปเก็บอีก เบิ่ง นี่ทุกคน นก ปลาแล้วทุกคน นี่เด้ ตัวหนึ่ง เดี๋ยว เฮาเห็นหลายโตแล้ว แต่ว่า นี่เฮาก็มาฮอดเถียงไฮ่ 2 โมง นี่เฮาก็มาฮอดเถียงไฮ่แล้ว เดี๋ยวเฮาสิถ่ายให้เบิ่งผลงานสำหรับคืนนี้ นกสองโต เขียดมันเบิ่งนี่ อาจุกระโดด นี่ นี่ กบตัวหนึ่งนี่เฮาได้คืนนี้นี่ กบตัวบักใหญ่ ตัวใหญ่เลยกบตัวนี้ โอ้ เป็นตาแสบ นี่ ถ่ายผลงาน นี่ผลงานกบเขียดมื้อนี้เนาะ ส่วนอยู่นี่ก็คือกบกับเขียด ลูกเขาไป นกสองโต หนูโต